అధ్యక్ష, ఈ దేశంలో గొప్ప పార్లమెంట్ వ్యవస్థ ఉంది. అన్ని రాష్ట్రాల్లో అసెంబ్లీలు ఉన్నాయి. అలాగే అన్ని రాష్ట్రాల్లో అత్యున్నతమైన కోర్టులు ఉన్నాయి. ప్రపంచంలోనే అతి గొప్ప రాజ్యాంగం ఉంది. అలాగే న్యాయం కోసం వాదించే న్యాయవాదులు లక్షల్లో ఉంటే చట్టాన్ని అమలు చేసే పోలీసులు కోట్లలో ఉన్నారు. అధ్యక్ష, ఇంత పెద్ద వ్యవస్థలో ఇంతమంది ఉన్న దేశంలో ఈరోజు మహిళలు వీటన్నిటి మీద కూడా నమ్మకం కోల్పోతున్నారు. ఆ తప్పు చేసిన వాళ్ళని రోడ్డు మీద చంపండి అనే పరిస్థితికి వచ్చింది అంటే ఒకసారి మీరు ఆలోచించాల్సిన అవసరం కూడా ఉంది. అధ్యక్ష, ముఖ్యంగా ఒక విషయం చెప్పాలనుకుంటున్నాను. అధ్యక్ష, ఈ దేశంలో ఏ రాష్ట్రంలో ఏ ముఖ్యమంత్రిని కూడా మహిళలు అన్న అని పిలువరు. కానీ ఆంధ్రప్రదేశ్ లో ప్రతి మహిళ జగన్ గారిని జగనన్న అని నోరారా ప్రేమగా పిలుస్తుంది. పాదయాత్రలో ఆయన వాళ్ళ ఇంటికి వెళ్ళినప్పుడు తమ సొంత తోబొట్టు తమ ఇంటికి వచ్చాడని ఆనందపడ్డారు. తమ కష్టాలు తెలియజేసుకున్నారు. ఈ రోజు ఆ కష్టాలని దూరం చేసే విధంగా ఆయన తీసుకొచ్చిన అనేక కార్యక్రమాలు, అమ్మఒడి కానివ్వండి, అలాగే డ్వాక్రా మహిళల రుణమాఫీ కానివ్వండి, అలాగే నవరత్నాలు కానివ్వండి, ఆడవాళ్ళ పేరు మీద ఇంటి స్థలాలు కానివ్వండి, అలాగే 50% రిజర్వేషన్ అన్నిట్లో ఇవ్వటం కానివ్వండి, ముఖ్యమైన డిప్యూటీ స్పీకర్ పోస్ట్ ఒక ఎస్టీకి, ఒక హోంమంత్రి పదవి ఒక ఎస్సీకి ఇచ్చి మహిళల మీద ఆయనకున్న గౌరవాన్ని చాటారని కూడా ఈ సందర్భంగా తెలియజేసుకుంటున్నాను. అధ్యక్ష, ఎందుకంటే జగనన్నకి 2 ఆడపిల్లలు ఉన్నారు. ఆ ఆడపిల్లల్ని గౌరవిస్తాడు, తన తల్లిని గౌరవిస్తాడు, తన చెల్లిని గౌరవిస్తాడు, తన భార్యని గౌరవిస్తాడు. అలాగే ఈ రాష్ట్రాల్లో ఉన్న ప్రతి మహిళని గౌరవిస్తాడు. కాబట్టి ఈరోజు మహిళలందరూ కూడా జగనన్న ఈ అసెంబ్లీ నుంచి తమకేం చెప్తాడా అని అందరూ ఎదురు చూస్తున్నారని కూడా ఈ సందర్భంగా తెలియజేసుకుంటున్నాను. ఎవరైనా తమకి కష్టం వస్తే ఆర్చేవాళ్ళు తీర్చేవాళ్ళు ఉంటేనే చెప్తారు. అధ్యక్ష, ఆ ఆర్చే తీర్చే తమ అన్న జగన్మోహన్ రెడ్డి గారు కాబట్టి ఈ రోజు ఈ అసెంబ్లీలో మేమందరం కూడా ధైర్యంగా మాట్లాడే అవకాశం కూడా మాకు వచ్చిందని సందర్భంగా తెలియజేసుకుంటున్నాను. అధ్యక్ష, అలాగే అధ్యక్ష, ఈ పెద్ద మనిషి ఇక్కడ కూర్చున్నాడు. 30 ఏళ్ల ఇండస్ట్రీ, 40 ఏళ్ల ఇండస్ట్రీ అని చెప్తాడు. అధ్యక్ష, కాల్మనీ సెక్స్ రాకెట్ లో తన ఎమ్మెల్సీలు ఎమ్మెల్యేలు కేసుల్లో ఉంటే ఆ కాల్మనీ సెక్స్ రాకెట్ లో ఆడవాళ్ళ మాన ప్రాణాలకి విలువ ఇవ్వకుండా తన పార్టీ నాయకుల్ని కార్యకర్తల్ని కాపాడుకోవటానికి నన్ను బలిపశువుని చేసి రూల్స్ కి విరుద్ధంగా 1 ఇయర్ సస్పెండ్ చేశారు అంటే ఈయనని ఏమనాలో కూడా ఒకసారి మీరు మాట్లాడాలి. అధ్యక్ష